진덩어리의 아픈 마음아. 자신이 진덩어리 같아서, 민폐를 끼치는 존재 같아서 너무 서럽고 아픈 마음아. 너 인정 안 해줘서 미안해. 너무 아팠어. 너무 서러웠다고. 내가 너무 진덩어리 같았거든. 잘 해주지도 못하고 도와주지도 못하는데 폐만 끼치는 진덩어리라는 게 너무 아팠어. 그리고 그런 나를 인정하면 사람들이 날 다 버릴까봐 너무 두려웠어. 너무 무섭고 수치스럽고 아팠어. 너무 열등한 내가 너무 아파서 보기 싫었던 거야. 미안해. 너무 아파서 너를 인정하지 못한 탓에 짐덩어리로 살았지. 아프게 살았어. 그리고 내가 폐가 된다는 말 들을까봐 두려움에 덜덜 떨면서 두려움 속에서 살았단다. 너무 두려워서 절대 그 두려움도 안 느끼려고 악착같이 애쓰면서 폐 끼친다는 소리 안 듣고 짐덩어리 소리 안 들으려고 평생 동안 애쓰면서 살았어. 너무너무 애쓰고 힘들었는데도 칭찬 한번 못 받고 인정 한번 못 받아서 너무 서러웠단다. 다 너를 인정하지 않고 버린 대가를 받은 고통이지. 미안해. 나 용서해줘. 이제 너 인정할게. 아픈 진덩어리라도 사람들이 다 수치 주고 버리는 진덩어리라도 기꺼이 네가 나라고 인정하고 받아줄게. 이제까지 아프게 해서 미안해. 버려서 미안해. 외롭게 해서 미안해. 네가 난데 너를 인정하기 싫었던 나를 용서해줘. 이제 짐덩어리라도 기꺼이 인정해서 짐덩어리에서 벗어나 사랑하는 사람들을 도와줄 수 있고 행복하게 해줄 수 있는 그런 삶을 살을 거야. 짐덩어리 아픈 마음아, 그동안 미안했다. 내가 너 인정해주면 짐덩어리가 아닌 축복덩어리가 될 거야. 복덩어리로 살아보자. 사랑한다, 복덩어리야.